여보, 우리가 지금 캠핑을 한 지 15년 차란 말이야. 근데 우리는 단 한 번도 매장에서 뭘 사본 적이 없는 것 같아. 거의 뭐 사면 온라인으로 구매하지. 그러다 보니까 실패할 때도 있었고. 그래서 말인데 캠핑 매장 하면 생각나는 데가 어디야? 고릴라. 그리고 요즘에 핫하게 뜨고 있는 데가 작업복이나 아울렛 의류를 판매하는 워크업이라는 매장이 있어. 들어봤나? 그래서 오늘은 캠핑 매장과 워크업 매장을 같이 운영하는 청주로 간다. 안녕하세요, 현실 캠퍼 노 실장입니다. 저희는 고릴라 캠핑 청주점에 도착을 했습니다. 해당 매장은 연중 무휴로 운영 중이며 지금 보시는 바와 같이 대형 주차장을 겸비하고 있습니다. 무엇보다 핫하게 뜨고 있는 워크업 매장을 같이 운영하고 있기에 가까이 계시는 분은 물론 수도권에서도 드라이브 한다고 생각하시면 접근할 수 있는 곳, 청주 고릴라 캠핑입니다. 그 매장 안으로 들어왔고요. 매장 입구부터 해가지고 전시장 크기는 제법 커요. 그리고 텐트가 굉장히 많이 진열이 되어 있고요. 여기 점장님이나 그리고 직원분들이 굉장히 친절하다고 하거든요. 캠핑을 처음 시작하는 분들이 내가 뭘 사야 될지 굉장히 난감할 때가 있지 않습니까? 그럴 때 고릴라 캠핑 청주점에 오셔가지고 직원분한테 내가 원하는 스타일 그리고 내가 원하는 금액대를 말씀해 주시면은 1부터 100까지 딱 필요한 것만 골라서 추천해 주신다고 하니까 불필요한 중복 투자는 없을 거예요. 이제부터 구경 좀 할까? 니 사고 싶은 거 있으면 얘기해. 왜? 사주나 오늘? 모르지. 나 이 의자 일단 먼저 마음에 드는데. 이거 밑에 엄청 낮아. 이거 그러니까 앉아. 완전 저상형 체어다, 그지? 이 도끼는 어떨런지 모르겠는데 제가 예전에 도끼를 하나 구매했었는데 나무가 안 잘려요. 그냥 무늬만 도끼. 도끼 사실 때 조금 괜찮은 걸로 사셔야 됩니다. 이 위에 조명 등이 있잖아. 근데 여기 또 깨알같이 애기들 실내 무드등도 다 있다. 잘. 감성용품이지. 그리들, 우리 옛날에 그리들 샀을 때 처음에 머물러가지고 이 주물형 그리들 샀었잖아. 관리 정말 힘들거든요. 코팅인데. 이 코팅이야? 여기 있네, 주물형 코팅 안 된 거. 여기 자세히 보시면 이렇게 지금 녹이 껴 있는 게 보이시죠? 이 녹 관리하는 거 정말 힘들거든요. 매번 쓸 때마다 닦아줘야 되고 또 쓰고 나서도 또 기름으로 닦아줘야 되고, 이왕 사실 거면은 코팅된 그리들 펜을 추천드릴게요. 그리고 그리들 펜은 반드시 필요로 합니다. 캠핑을 가면은 정말 많이 활용되는 제품이거든요. 올스텐인데 올스텐 안에 세트에서 이 후레이팬은 다시 또 얘가 다 끓여. 그래서 지금 우리 이렇게만 쓰고 있잖아. 그렇지. 그 얘는 지금 못 쓰고. 커피를 너무 비싼 걸 사는 것보다는 적절한 금액대에서 한 중간형을 사시고요. 나머지 그릇들은 조금 보충을 해서 쓰시는 게 좋을 것 같습니다. 이런 캠핑 반합 세트 같은 경우에는 안에 보면은 이렇게 찜을 할 수 있는 용도로 쓸 수가 있거든요. 튀김도 할 수 있지만 또 저도 이런 거 비슷한 걸 하나 가지고 있는데, 요거는 이제 2인 정도 캠핑을 하신다고 하면은 이런 반합 세트 하나 구매하셔도 괜찮아요. 여름으로 활용도가 굉장히 좋거든요. 이만한 그릇에 접시도 있고, 이 지금 이만한 그릇 대접도 이렇게 있잖아. 그리고 종지도 이런 식으로 되어 있고, 그리고 이 가방 이렇게 있는 거. 너는 사면 이런 걸 한번 처음 살 때 이런 거 사는 게 나을 것 같아. 이거 위에 TPU 이렇게 있었나 원래? 아니야, 이거 신형으로 바뀌면 이렇게 됐네. 보통 일반적으로 우리가 용품을 뭘 산다라고 하면은 온라인하고 오프라인하고 어떤 게 싸다고 생각해? 온라인. 그렇지. 그게 정설이잖아. 근데 희한하게 이 캠핑 용품만큼은 온라인보다 오프라인이 더 저렴하다는 사실을 알고 계셨죠? 솔직히 저는 안지 얼마 안 됐어요. 그게 왜 그러냐면 캠핑 제조사에서 이 온라인 매장에는 가격 노출을 제한을 많이 두거든요. 얼마 이하 팔지 마. 왜냐면 브랜드 이제 인지도가 내려갈 수가 있잖아요. 근데 이런 오프라인 매장은 그런 관리를 할 수가 없어요, 현실적으로. 그러다 보니 사장님의 재량에 따라서 가격대가 조금 달라질 수 있다는 거. 그리고 직접 와서 볼 수도 있고 비침된 거. 그렇지. 뭘 살기 위해서 매장 가가지고 실제로 만져보고 입어보고 한 다음에 그거 택 넘버 보고 온라인으로 구매하는 경우 있잖아. 그럼 더 저렴하잖아. 여기는 그렇지가 않습니다. 와가지고 만져보고 실제 사용해보면서 여기서 구매하시는 게 훨씬 더 저렴하다는 거. 그리고 제가 이제 캠핑한 지 아까 15년 차라고 말씀드렸잖아요. 캠핑 용품은 솔직히 없는 게 없어요. 과하죠. 있는 것들도 막 2개, 3개 있는 것들도 있고. 하지만 그런 거 있잖아. 그 캠핑 용품을 새로 샀을 때 그 설레임, 그 편안함,
맞을까봐 떨리는 거를 설렘으로 잘못 착각한 거 아니야? 나는 정말 다 있다. 아무것도 필요 없다. 근데 일단 한번 와봐요. 장단컨대 빈손으로는 나가지 않으실 겁니다. 나 지금 한 5개 다 넣었는데. 나가실 때 장작이라도 한 박스 사가잖아요. 그럼 여기까지 온 수고로움이 또 덜어줄 수가 있어요. 장작이 조금 싸다는 거 알고 계시죠? 그럼 이건 제가 이 사람 없을 때 얘기를 해야 되는데 좀 잠깐만 좀 나가볼래? 왜? 아니야. 뭐 샀나? 아니 팁을 말씀을 하나 드리려고. 와이프한테 장작 산다고 이 고릴라 캠핑 가자고 하세요. 그리고 원하는 목적이 있는 제품을 보여주고 만져주게 하세요. 그러면은 조금 더 수월하게 내 목적을 달성할 수가 있습니다. 야, 이건 진짜 경험이에요. 와, 이 사이즈 정말 크다, 그지? 카즈마 알비온이고 할인 가격이 138만 원. 제가 계속 얘기했던 IGT 테이블이 이런 테이블이거든요. 쉽게 말해서 그냥 이런 제품들이 위에 거치할 수 있다. 사이즈가 정형화 돼가지고 가스레인지나 그리고 이런 화로, 이런 바스켓까지도 삽입을 해가지고 쓸 수 있기 때문에 조금 더 편리성이 있거든요. 44만 9천 원인데. 와, 이거는 가격대가 40만 원대인데 정말 괜찮네요. 디자인도 괜찮고 색깔도 괜찮고. 얼마 전에 제 친구가 하나 구매를 했었거든요. 제가 추천해줘가지고 저번 주 영상에 담겨 있습니다. 60만 원대 구매를 했는데 제가 고릴라 캠핑을 왔었다면 미리 왔었다면은 저 제품을 추천해줬을 것 같아요. 저희 집을 소개해 드릴게요. 따라랑! 어머! 요즘에 그 에어 제품으로 된 게 굉장히 유행이잖아요. 그래서 에어 텐트로 기변하시는 분들도 굉장히 많습니다. 근데 이 에어 텐트가 단점이 뭐냐면 부피 너무 커요. 무게도 너무 무거워요. 그래서 AS 처리가 발생됐을 때 택배를 보내려고 하면 나중에 그 택배 박스도 찾을 수가 없거든요. 그런데 고릴라 캠핑 청주점에서 구매를 하시면은 여기 갖다 주면 돼요. 여기서 알아서 사후 처리를 해주시고 AS 처리를 해주시고 그리고 그런 거 있잖아. 우리가 AS 처리를 할 때 전화를 해가지고 감정 소비를 좀 많이 하잖아. 이거 뭐 때문에 이렇게 됐어요. 내 책임 아니에요. 이런 얘기를 많이 하잖아. 그런 것도 다 대변해주기 때문에 감정 소비 부분에서도 굉장히 좋고. 그리고 에어 텐트는 실제로 오셔가지고 무게를 무조건 들어보셔야 돼요. 에어 텐트 샀다가 다시 또 기변하시는 분들은 무게 때문에 대부분 기변을 하시거든요. 근데 여기 진짜 집 같다. 창이 이렇게 옆으로 다 나가지고. 에어 텐트 하나 살까 우리도? 비 올 때 하고 눈 올 때 하고 보면 참 예쁘겠다. 높이도 높고 그래서 그러는 거 엄청 개방감이 좋네. 그리고 이거 하나 사고 싶다 나. 에어 쇼파. 좋네. 이달의 추천 텐트라고 해서 아까 우리가 본 게 이거였지? 노르디스크 리미트리스 텐트 이거였나? 이 텐트 가격 봐봐요. 44만 9천 원. 이거는 심지어 29만 5천 원. 나 워크업 여기 정말 한번 와보고 싶었거든. 여기 가격이 진짜 저렴하대. 안녕하세요. 아까 위에서 봤던 게 이거구나. 빨리 살래. 술탄. 사. 자, 니네 이거. 아빠는 이거. 이상한데. 왠지 멋있어. 이게 남자의 막 그런 게 있어 막. 그치? 워크업 매장은 작업복 그리고 안전화 그리고 아웃도어 제품들을 주로 판매를 하고 있거든요. 가격대도 굉장히 저렴하기 때문에 가까이 계신다면 여기는 한번 꼭 와보셔야 되는 장소입니다. 17,000원밖에 안 해. 아까 그거하고 지금은 뭐가 다른데? 뭐가 다른데? 오예. 야, 깔깔이 바지도 있네. 안 들려. 아빠 말해봐. 바보. 말했어. 요미 바보. 반팔 있으면 나 반팔 좀 사. 디올트에서 반팔이 나오는구나. 그래라. 안 되겠지? 뭔 개 탔니? 6공하고. 이거 올라가려면 하얀색 면 셔츠 입고 이렇게 풀어가지고 이렇게 37,000원. 그래. 사? 사라. 진짜? 혼자 왔더래요. 얼만데? 동. 13,900. 예쁘다. 내 머리에만 들어가면 사고 싶다. 난 안 들어가. 이거 예쁘다. 나 이거 살래. 너 뭐하냐? 저팔계 갈때 저팔계. 왜 그러시오? 고맙습니다. 수고하세요. 네, 괜찮습니다. 수고하세요.
오늘 생각보다 지출을 좀 많이 한 것 같습니다. 이게 제가 사달라고 했으면 얘는 안 사줬을 거예요. 지가 와가지고 직접 눈으로 만져보고 하다 보니까 지도 예쁘니까 사라고 했거든요. 자, 여러분들도 아시죠? 장작 핑계로 어디? 고릴라 캠핑. 자, 오늘 저희도 예쁘고 참신한 제품들 구경 잘 하고요. 저희는 다시 또 캠핑하러 떠나도록 하겠습니다. 지금까지 청주 고릴라 캠핑이었습니다. 안녕! 오이의 득템